แต่ดาวดูยองแทงเนาะดูนายเดี๋ยวมันเรียนคุยว่าแต่ดาวดูแทงเนาะแต่การที่ไปถ่ายยาวเนาะเดี๋ยวพยายามเชื่อเราหมดเลยจะทำอะไรบ้างเนี่ยนั่นเลยบีเดนเนาะอีเล็ดวิบวาเรามาอัตตงชาติปุ๋มลูกละ ไอ้ดีแบบพวกนู้นวุฒิธรรมะถือว่าเนาะยองจีนเนี่ยเด็ดที่ถือว่าดีเดียนะบัดเดิลนาบิดาเดียร์เลยทักขัดทักขาเนี่ยตอนนี้ตอนนี้นาเล่นนายเด็ดไม่งั้นสำหรับพี่อายุพอได้พูดไม่อยากพูดไปเลยคุยมานาวุฒิเยาวีจะถูกฮอบีตาไป แต่การเดียวกันนาพิจารณ์โอ้ดูชาวไทยเนาะชาวเยี่ยมไม่ใช่เลยเอ๊ะแต่ถ้าการเดียวกันนาเนาะฮอร์ฮอร์จะปูปูเลยเว้ยอดีตเรียนปูดูเลยนั่นเป็นปูเลยที่ดูเลยนาวันนาวันดูต้องมาพิจารณาว่าไม่พอว่าเลยนาจะมาเรื่องสุดาปูดูเราปูว่าเราไม่ใช่เลยเนาะเลยเว้ยตอนนั้นอะไรอย่างเดียว พอเบี้ยวมองดูยามเบี้ยวเนาะไอ้พวกกูว่าทุกอย่างละก็มันเส้นหนึ่งเนี่ยยอมมาเดียวเดียวนอนอยู่หมู่หมู่เนี่ยย้อนขาเนี่ยเว่ยยอมมาเดียวแต่แค่มาดูมีอะไรมีอะไรเนี่ยดูอาการเนี่ยเสียหกการไหลขอดเนาะจับอยู่ลำมือดูแต่ดูมีแต่อ้ามองหน้าไปพามาเบี้ยไม่ใช่เลยเว้ย ใช้เช่นนั้นเนี่ยขออนาจอยากละแต่เป็นเสื้อไปย้ายใจนี่เราแต่เป็นเนี่ยนะเราแต่แค่มันปฏิอ่อนแต่ในเสื้อเป็นนี่ใช้ชาเลยเด็กก็ต้องตรงเลยเด็กบอกแต่แค่มันติดไว้แต่ขาจะเราเราต้องมาเรียนขอหาแกงด้วยยาจูดาเรียนทบิชีบีแซนสุดยอดจูดาเรียนแต่นั้นเนี่ยชีท่าจูดาเรียนเนี่ยเพียงแต่จะดูเลยรีสูมาละ มาเราจูบบังคงขอขายอะไรเพื่อขอเลยจูบบังอาจารย์แม่ตัวแกจะอยู่พามาพิมพ์ไม่ใช่เลยอยู่สวยใหญ่นี่นะสุดจ้าเนาะใช่เสียงเราเนาะตีละอีบาร์เลยตีละอีบาร์เลยปนน้องปกติแต่เดี๋ยวแต่สวยชูชัดแต่ไม่สูบอยู่หรอกจูบอยู่สูบเลยอยู่เลยแท้ยังก็ยังสาวบิดตัวเลยทัดตัวละ แต่เราเสียเสียเราแต่ยังก็ต้องคือมาจูบจูบคนนี้ลึกแต่การนี้เสียได้มาเหตุแค่ไหนมีอะไรเดาจีไรเดาแต่เป็นยังไงมาเนี่ยพยายามเชื่อกูเราเนี่ยจีฮะเทนเราเนี่ยยากเลยทุกคนเนี่ยยากแต่ปนน้องเราจีดาวมาพูดรู้
mít đà lại nữa rồi cái gì mà biểu hồng lá để là phải ai ấy xây nhau này thu con chi lên đoạn thì y đoạn đó nó để là phải anh chiến gần lại ước chi rồi mà phải anh chiến á thì đi hà thì họ bị lại đáp không phải anh nhận được rồi yoga gần này thì để ông biết rồi na để anh á nhà khả năng đấy em nhận biểu một đoạn lá thế lòng bên này bỏ mua đi về thế em nhận biểu mà đi biến số bảo thì em nhìn vào phong độ chiến trường này mà cao mù sao cao mù sao chịu vọng thế bồ tát đến nay thì ở sông lan nhé tỷ bà vi mà kệ nó thì lan là quý một lấy chị chỉnh mà về lan quê lý chị đã đuổi ra đó lấy chị mà chỉnh mà về lan quê lý chị đó nó mà đi dặn vào đây là chị lấy chị chỉ để cúp chuyện gì cả lại mà thần nã sát cổ miền hoa vĩ thần nã sát cổ bạn đấy miền hoa vĩ biểu đại ca chế một câu mới chế với ai phe khu bà gạo vợ ta lòng khổ gia bà mà la ở đây để xây bồ đào gia bà mà la khả năng mi lòng nào gia bà mà la hệ ngã đoạn là đệ mà nói thì ở bốc xà biết được luôn bỏ mà đều lá thì nên xây ngã đó bây giờ hàng đàm mà lại xí mà về mà kệ nó ai mà chỉ là vô thọ rồi đi à họ đi cái này luôn mà thì sao vậy thì sao họ luôn đi à đấy nó ở đâu đi à vì mà đi ai cũng lấy cả số phiếu để cả giá đó à mong là u nè nè xem mà phiếu đó về nè sẽ bị ít đa mà ít đó à mà đến mi ít đó mi ít đó họ đây miếng nào à mua nhà cô mua nhà yêu ở đâu cái thằng cái tát đồ thêm mi ngã lụt thêm mi ngài miền nam ngã lên ngã chi sát thà là chúc sát thà là biết thôi cho biết biết bỏ đi la bỏ ạ số bỏ đi la với cái số miền đi la à mong phong thà đạo nó em mà cái đề đạo của cà mau của uy bà gạo của cà nhọc bi ta đi làm cái gì la bi cái đề bỏ ra cho má điều tu à tu à khe má biết khe bù la ta khe má biết khe bù nó cho má để bỏ mình đang nhất sẽ khẻ ra cái gì à miếng mình nói đi bỏ được tất cả thì nó cố chạy cố bùng ra bây giờ đây ta nói bây giờ là cố chạy cố bùng ra nó chả khả ra qua hà đây đó là nhà xe số dây này đó là ấy cần ta đi đi à đối với à đâu này cố ye anh ta làm gì à xa này yêu hòa là đi thì làm gì là bồ đề xa thọ người nam mà là ấy cần ta chỉ cho để phải đào nên cha kề đi nhà sư kề đi cả nè mà vua nhớ rồi anh mang đi kề rồi bị họ phá hỏng đi đi anh đào nên cha bị họ sát sanh kề đi cả hiện nay kề đi cả cho nè ấy cả là lại thả đâu anh em rồi cho anh vua giúp đỡ vui vẻ cho nè cái miếng nào miếng đồ về ai khét đồ ngã người ta nhiều ta biết là bất cứ mặt địa mà soi ạ ở lòng nên trả là nó như để đem biển là đi cô xây để bến cô biển xa tao bảo là mặt địa ngã là gì bất cứ mà ở thêm mặt địa này nên trả mặt chỉ này mà mặt thì ngã là nên nhớ được sẵn sàng đây được mà lên mà ra xuống đây ta đi mà kêu mua lá bất cứ nhà ra cô đi sau đã đây ổn định hòa lị mẹ nó bỏ lá ta mua tha bị chết đời gì gì mà còn lá ta biết đã con luôn mẹ nó phải trả nó ai cao lên phía trên ạ xem bia lại bị ai cả ayu bị ra thì là mình đi ra là hốt bạc mà lá ai đó lấy số ra y lo gà gì này mình đi ra là mình chi mình chết đời nào mình chi yêu được ai đi Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn Bất thầm mà là bà mẹ biết mấy gì về hình này thế giờ đã rồi mình đã giao được thêm mình nữa là
เอพยาฮอเดกันหูน้าเลยก็ไทยนานีราเดอินเทอร์เน็ตพันทาบีรอพงลีดีสารลีดีมีเดขาชาทาตุลุปอพาจูมาเมชีเดเวอเดเดเดลามันเนื้อละไอ้ใดเมเดเชิงใจชาวลุยาละตัดตัวบีอองานยิ่งเสกเฮเดนิ่งเสกเฮเดนิ่งชายมีบีรออาเดยูเกเดกันเดลานีราเบรลุน้าเลยตัวก็แต่แค่มากกูกันแทบอยู่ลุเดี๋ยวข้างลูกบีบเสียบีเราท่านบอกแล้วพิจูดอเดพิจูดฮะที่แกแม่มาที่แกเดียวเสียมาเสียขยันออกมาแต่งานวิจิตรได้แต่ไปเดี๋ยวผมบอกเลยขาดตอนที่แกมาเสียมือคู่เนี่ยเปลี่ยนด้านหน้าเลยแต่แกมาอย่างมะกองเนี่ยอยู่ต้องด่าเรามาละมาต้องด่าเราเนี่ยปานนี้ดูได้สูงแล้วนั่นน่ะตรงนี้ลูกเอ๋เนี่ยมีชูเลยปุ๊บหัวหน้าหน้าปีเลยเขาบอกนะนี่จะเดี๋ยวปุ๊บสิมีมันจีดอจะอ๋องาจุ้ยกูตัวเอ็งหาลูกบิดซาบีละงาจุ้ยจีละคุณยาสิขยันมาเว้ยตั้งนานเลยตัวเก็บลูกไปใส่กูเลยมองได้บ่ดีละพี่เดินลูกพี่ด่าลูกน่าเลยเนี่ยมันจะลาหกแต่ละโอ้โหเนี่ยเรากายยามยาด่าเลยท้าบ่อยนะท้าพยานสุภาพอีกตัวกายยีนะวิทยาลัยเมซิการแบกการเลยดูน่าเลยว่าบีเนี่ยแต่แค่มาไปเดี๋ยวบ่งบ่อได้บ่อได้การอาเพียงเล็กคนละนายมีการอาเพียงเล็กบ้านเล็กคนละนายมีการยามแบกการจะขาดเจียวเนาะบารมีทัดเดชาเลยยามแบกการจีรออาองด้วยได้เด็กค่ะตีเด็กตัวแต่ชาละขันนางอาบาลาเอสิกันตัวเดียเลยอาองละอติเดล่าขันนางอาบาสุนตีเด็กตัวเลยอาองละอติเดล่าโยกาเลอติเดสาธุลองนี้ละสิกาเลอติเดป้องลองเนตีเด็กตัวเลยเวอาองละอติเดล่าข้ามีกาลามิชามโนที่องลองนี้ดีแต่ชาละขันนางอาบาลาเออสกังลุยาบามาละอาเทมามหุตานะยาทาลุยาบามาละเอาเลยสกาวจอบามาละสกาวจอดเด็ดเด็ดตัดว่ามามหุตาเออยันเนจิโรมาชีสเซมาละปีสงนาละเพราะว่าสูอุบากาวเกะสูนั่นแหละพี่น้องเราตั้งแต่ละสงได้ขอได้ได้เสร็จเนาะเลยนี่จะพยายามพิจารณาตั้งแต่เป็นมาสั้นลุเป็นมาสั้นมาแต่เลยพยายามโฟกัสเสียรามีได้ขามาตาดีพิจารณาโฟกัสเสียรอยเนี่ยไม่ได้ละสัตว์ที่เราส่งบอทำไมนั่นไม่ได้เรามองพงไหนที่สักการไม่เปลี่ยนเป็นสัตว์ที่เราทำบอกนะเออพยายามไปเรียนเนี่ยแบบอันนั้นพี่มันได้ติดเด็กอยู่เพราะส่งเพื่อแก่ส่งมาด้วยอุลาเอกิเลตาวลาดีละกายมาบอกก่อนลาบามาลาคือบางกะจูบิโอลาบามาลาอันนี้ตันตระหัสทวีปีท่านบอกละแล้วก็มีเนี่ยมีหาตันตระหัสส่งเพราะว่าส่งเพื่อแก่ส่งไม่พอนั่นแหละมาลาเช่นเช่นมีลาบีเนี่ยเอเมจิเมอเช่นกันแล้วดูแป้งจีเอาเนาะในยามอะไรเนี่ยหรอแต่ดวงกองได้ไม่ชีวิตเนี่ยมาปาเราเนาะพยาเชิงในเชิงมีเนี่ยปีวิดาเชิงกาลาพี่ยาดีตีแต่ตัวเลยฮะพยาโลเจเนี่ยยานไหนไม่ยานไหนเออพยาด้วยยังเลยปอรู้ยานไม่ยานพยาด้วยยังเลยพยาปอไหนมาลาเซนาเซนาไอ้เด็กชายจริงๆเนาะบางเมื่อไงก็อายุงาบางเนี่ยสาเกลี่ยลูกพี่อะไรสาเกลี่ยบางเนี่ยมวยอะไรปอมาลาวุล่ะปอลาล่ะเมื่อไงก็บางเนี่ยพี่อะไรปอลาล่ะอากูอันเด็บปอลาล่ะสิ่งก็อาห้องพี่อะไรบ้างมาล่ะเออตุเนี่ยช่วยพูดตีเลยยุบเดียร์เลยอาห้องพี่อะไรบ้างมาล่ะอันเด็บเป็นลามาลีเออได้สุราสกาเบชีปิญญาเบชีได้ปิญญาสกาเบชีได้เนา
Tengah ni kalau perbasa tu boleh apa? Kau dua itu, kau boleh nasi ni, kau berpisau mana? Hawa lah. Perbasa tu sana ji, nanya nanya ji, tadi sura zaga apa sih dah? Hawa lah. Karena kan, yang mana ni mula ni leza dorang jadi sedenai suai, ni leza saja mesuai. Saya amuya ni mabola. Lama sedenai jom ab, pihak macam mana labola lah. Gudelu, tapi mungkin sebabnya pusing atau hotade. Ibu dah jauh nanti dek, jauh dua dek ha, mah jauh pen dek apa aje. Tapi yang mah awal ni biro, lejar yang jangan melu, jauh nanti bawa dia sudahlah siapa malah. Jika lejar yang we melu, tapi biro anaga mah saun dek, jauh nanti siapa malah. อาจารย์ยืนเคยพอบีชิสมาลาปิโสมาลาได้จ้าละโอเคพิสุบามาเลยเวสุกังบีญาทารุยาละเอ็งยันได้จีรสงตาดาเวตุนิโรจาวเนี่ยอาทิตย์กูเลยชูโรไม่ยากนักขันนั้นเลยมาพอดีพิสุบามาเลยสุกังโนไม่ยากสงตาดามิโรจาวเนี่ยกาลาโตมาตุเตะยังเบียวว่าเอากาลา อันนี้กูยังมีรอพอรู้ยาละอันนี้แบบบ่อนะนักการเลยยาวมาลาดีกูเข้าไปละพอจะตัวเรียนยังจะจีรอะไรตัวเชี่ยเสร็จตาละสงสัยจ่าละเห็นพิสุกบันเลยมาเตรียมผู้บ่อการละตัวมาจะเด็ดตัวไปยังไม่เขาบอกละจะปีวิดาฮะยานามาโนมาละแต่มีถ้าบีออกมาเบามันนี่อาจจะเดนี่อาจจะนี่ บ่งพอดีใจเอ็งกูก็เปลี่ยนเสียดเรื่อยๆเลยเทมันเนื้อละมันนี่อาจารย์เลยเปลี่ยนไปเรื่อยๆเลยเทมันเนื้อละเอ็งเทียนี่อ่ะส่วนหนาเนี่ยละเด็กเราอันนี้เด็กเป็นสีดำเลยเด็กจ้าละมันนี่อาพี่อาดีพี่ก็เป็นพี่อาดีอาสีนี่เด็กเทียนมาละมาละ ได้จ้าละอะไรเดี๋ยวมาพี่เนี่ยเนาะเราลูกอะไรเนี่ยพี่ยามเองแกชูเสกกาละมาโยนน้ำมันล้างแล้วมันนอนที่ล้างด้วยเท่าเสกกาละจ้าเราก็น่าดีเด็ดตัวนี้ชีบเอาออกมาละเท่าเสกกาละพอจะมีอะไรอะอาหารละอัดเด็ดละอัดเด็ดเด็ดเด็ดแกเปลี่ยนชูเมฆข้างหน้ามึงเนี่ยมึงอยากบอกอะไรฮะ ทุกเสกกาลังอาพี่อดีตยาลาลาละอาหารละอันเด็ดละตีจานละแต่มีพี่วิดาพี่อดีตสุราดีด้วยลุไม่อยากเอาหูลุสมิเชชัดเด่นเลยแล้วต่อแสดงนี่พี่อาชินสัตว์ดีมโหฬารคุณตาเนี่ยสัตว์ดีมีมินาสัตว์ดีหูปวามยาตัวอาจารย์เนี่ยมโหฬาร พอเราพยายามเสียเด็กเงี้ยชี้เลยเทมีข้อนี่ได้ละเท่าไรจ้ะที่มาที่ยี่เด่นเนาะดีเดียนั่นแหละตัวเด็กปุ๊กอย่างแบบยังไม่ได้ยี่ไม่ใช่ไม่ไปหรอกชูเด็กเราไม่เทียนเนี่ยเสียเนี่ยเปลี่ยนว่าละบ้าพาเปลี่ยนอะไรคนนั้นเลยมาน่าเลยตัวบีเนี่ยการเปลี่ยนเลยเว้ยคนนั้นเนี่ยไม่ได้อะไรไม่รู้เลยพี่เด่นรู้ ทุกการจับอยู่หรือว่าสิ่งที่เปลี่ยนไปหรอแต่การรู้ไปหรือว่าด้วยสัตว์ปีละแต่แค่มาชี้เสกใครยังไม่ตัวด้วยจีเนี่ยแต่น่าเรียกคนหรือเนาะอย่างนี้เปลี่ยนเลยแบบพิพิธาเปลี่ยนก็มาแล้วก็ได้แต่น่าจะเปลี่ยนบ่อได้ปุ่มยาเลยไม่ได้แต่แกมาบอกตัวละแต่ตัวเขาแต่ละไอ้เราเชื่อเราจะว่าไปรู้อันนี้เปลี่ยนเลยหรือมีได้ข้าเจ้า อุมาปีละใจลงรู้เมื่อไอ้พี่เขาเป็นพิจารณาเดี๋ยวดีเปล่าแต่การเดียวกันก็เลยดีๆรู้เลยซาจูเนี่ยมวยเนี่ยมีแบบเองเลยซาจูดีไปเลยเดี๋ยวฉันเอาไปให้เด็กไอ้พี่ยันเที่ยวมาลาจ้าวันนี้รู้เลยสักเลี้ยงเดียดีๆมีแบบเองมีเงินบูละเราที่บ้านก็ยิ่งแบบไอ้พี่ยันไม่เที่ยวมึงละ
ทีนี้ก็เช่นแบบอดีตมาอยู่ที่เราอภิโลเวขอรับอ่ะส่งแต่เอาแต่วันนี้เราขอแต่ส่งแต่มาเลยแต่เวลาเราขอละแต่นั่นแสดงเราจะเราอภิมิชีโร่แต่ที่นี้มีแบบยังขอละเลยแต่สาวดีเลยพี่อะไรแต่บ่งดีเลยพี่อะไรมาอ๋อถ้ามีแบบอย่างนี้ตัวรู้ไปไอ้มาชีอะไรฮะมวยจ้า อภิโลอเมียมาญาติมาบอกละอเมียเปียงบอกพี่น้องแล้วเรื่องนี้ดีมากนี่ก็อยากอภิโลมาขอหูละแต่มาดูหูละอภิโลตาขอละแค่อดีตดูเทล่าพลักขวาตัวเลยอเมียอีกพอละเขาบอกละเอ้ออะไรพี่ละเนี่ยพยายามได้มีดีเนี่ยพูดเรื่องนี้เนาะชาแนลจะเป็นมุ่งเรื่องงั้น พุทธมีอาการก็กินเดือดตาสุดเลยมีมาดิตอนนี้ที่พยาบาลนี่เอาด้วยได้แต่ไม่รับบริการอาม่าก็เลยอู้แต่ด้วยที่มีเมียนั่นเสร็จนี่ละการแล้วตุ้มตีบุญเนาะแล้วปุจจาบอเลยก็ในเส้นแข่งเนี่ยเท้าเสาะเมียนั่นเมียนั่นไอ้บุกเมียนั่นก็ในเส้นเดียบุญนี้บอด้วยอะไรพี่อาการอะไรพี่เตะดาวน้องว่าเสร็จดูไหมแล้วพยาบาลมาละคนต้องมาอู้ทัดแต่ละที่ทัดแต่ละ ไอ้พี่อาดามีเจ้าอารมณ์หงุดหงิดเลยไอ้พี่รู้ดาขอละอันนี้มันมาอยู่รอบุ้ยไปรู้ดาขอละอยู่รอบเนาะไอ้หลวงเนี่ยคนไหนจะได้ยอมมาอะไรไปแต่แค่มาเนี่ยนะปอราบอกูไปได้ไกลมีได้เนี่ยนะไปเดี๋ยวผมมาบอกละเอ็งจะไม่ดูอะไรไปเดี๋ยวผมปอราบอกไอ้เอ็งนั่นผมบอกลูกศิษย์แต่แกเช่นเนี่ย แต่แกกูยังเน้นหนาเลยแต่แกมองหนาเขาบอกแล้วคนต้องมาฮะมาช่วยไหนมึงเนาะรู้หรอเนี่ยมวยจะอภิภีพอตัวไปปองนาบอกเนี่ยที่มันมาอยู่เราเราบอกแล้วเอ็ดดีมาเย็นเนี่ยมาแกอาการอะไรชีบเอามาละรอดาลาบเอามาละการเปลี่ยนเลยคนหนึ่งในมีดีย้ายเปลี่ยนเลยปีวิดาปีบอกเขาบอกแล้ว ด้วยเลยเวอติเบปอดมีอาเปียกถ้าสุดอาห้องชีบะมาละปีวิจัยพี่อาเปรอมาเลยพี่มาละหรอกอากองเทิดตัดดอกหกดละหกฟูสุดอกเกศนาปอดอันที่มันมาอยู่หรอกไปเดี๋ยวปงโยเลยโยราเวชีเลยที่มาที่มันอยู่เราเปียกคงนะปอดก็มาปีวันเลยเป็นจะเป็นวันชีจัดเลยยันนี้บ้ามาละชอบจัดละทำบอกละ สวยมันน่ารักเนาะพุทธเจ้าเราโอ้โหเสียสุดเลยพุทธกบาลเลยพี่พุทธเจ้าเสียสุดในตัวสวยนี่แต่มาจุดดอกพุทธเจ้าเนาะพระเจ้าดำมีเจ้าเป็นเจ้าแบบมาเหยียดเจ้าเลยสวยดีละแต่แกที่มาอยู่บีรอมงเนี่ยสิเนี่ยดอกตาเพี้ยดีละพอไปเดี๋ยวผมบอกเราบอกเลยมาบอกเราผมบอกไหมพระเจ้าเชิญเลยจะดอกยี่ห้อเลยพอเดี๋ยวจะดอกเต็มยี่ห้อจะดอกที่พระเจ้าเช่าเนี่ยมาห้องละ ห้อยเนี่ยดูได้ยินว่ามงคลสิบบอกว่ามาละเอ๋บอกที่มันมาพิวเลยพี่เราพิวนี่ได้ไหมที่มันมาพิวได้อยู่เป็นได้ยินเนี่ยมาเมียนเชียงเอาหน้าเมียดานเนี่ยแต่ละหน้าพิวนี่ได้พวกเราคนได้เลยเยอะแต่ก็พิวคนได้นี่ได้ลำยองนี่ได้เลยเนาะเราบอกมาละแต่เมื่อเวลาอภิภิขอตัวด้วยใจนี่ปอดาบอเนี่ยเดี๋ยวจะเอาที่ไหนได้เนี่ย ก็พอมากองไงได้สู้ไงได้ร่างกายโดนตัดเพี้ยนเสียเลยแสดงนี่ฮะพอบอกไหนมาพอเห็นบอกตอนแรกพยายามตัดที่มีเนี่ยที่แบบอยู่ดีละไม่ใช่ดอกนี่คุณเรื่องคุณบอกพี่ส่งหนาไปการเพี้ยนจีรอดเลยไปอีกแล้วการจีนหายมาเดียร์ลาไม่ใช่มาเดียร์บูรพี่ถึงมุสุเดชเส้นยังแบบดุยเดียร์ลาดีละ ถ้าเราดูดอดาลาดีละเออการเปลี่ยนเลยไปอากุดมาลาเราเนี่ยเปลี่ยนเลยไปปีวิดาปีเดียสุดอากุดูสิดีละแต่เมื่อตอนดาบบุกอเบมาจ้าบุบบ่เขาบอกนะเป็นเจ้าเราเด็กด้วยมันไม่ใช่ได้อยู่แต่ที่ไม่ยอมกันลานีวีที่กันเนาะเอ็ดพี่ต้นเราพี่ด่านน้าเลยทำมีเนี่ย ก็เลยมีอันที่เสด็จก็เลยจะอะไรพยายามต้องช่างดูอย่าละตอนที่นี่พี่เอ๋อยืนนั่นน่ะเบ้เลยยืนนั่นจีเลยตัว
เช่นเราเช็ดได้หรือนั่นเลยพี่รู้ไอ้ชีวิตก็ชีวิตได้ไหมชูใจทงใจในเบญเนี่ยเช่นเนี่ยอันเนี้ยสมดัตตาเมียนี่ก็จะวายอะไรมาเต็งขาแล้วก็ลงไปเนี่ยก็จะงานเนี่ยโยดีลาล้มยาวในพี่แกที่ไปสับเอามาละแต่สุดใจดีดาวมาลาเราบ่ถ้าบอกมาละนั่นเลยพี่เนาะไอ้เราพยายามคุยไปเลยเถอะ ที่เอ็มเอฟยังมาแบบนี้พี่ชายเลยกันได้เนาะยูวีแบบนี้ยังว่าอันนี้อารมณ์นี้กูเย่ยังสบายอ๋อวงทอบีโซ่ใส่สีได้เนาะโซ่คนจะใช้สีแบบนี้พยายามหอดได้ชาวอีสานส่งมาจ่ายเนาะ แต่ดีเลยเก่งเนาะแต่ทำไมโซ่อุสุมยาดีแล้วแม่คนนี้คนนั้นละคนนี้อัดเวมาดูก็จูบไปมาเด็กยังไปมาเนาะแต่ทำไมโซ่อ่ะทุกทีอ่ะว่ามาจูบไปเลยไหมเลยโซ่งานใหญ่ดีแต่เดียวพอใส่พอใส่จะจูบไปไหมหรือพอทำอะไรสิเนาะแล้วพยายามเชื่อว่ามันนั่นดามูทาอยู่ในเซ็ตมาเก่งมาบ้างละ ทีมโยธาอนาคตเดี๋ยวพอเราจีเรนตามมาเราอยู่ดีเลยจีมันทาวุล่ะไปยาจีเราดูนั่นรูปจะมาดูอาการนี่ไปเลยเราเอ็งว่าจ้าเรานี่ไม่หาเปล่าเป็นเนี่ยเนี่ยพอเราเอาเนี่ยไปดูหาอะไรอย่างยาแบบนั้นเราเอามาอ่านมีอันนี้แต่เขียนมาตู้เสียการอะไรหมดแต่ไม่ยากเลยมาดูเนาะโอ้ซีบีเซนี่ละเว้ย แต่นะพยายามกูได้ยินก็ชัวร์ก็ได้รู้พยายามมันไม่ได้เป็นพยายามเสียเสียงมาชัวร์ที่ดาวมันที่จะเอาเนี่ยแต่นะฉันได้บทสัตว์ปัญญาชี้จ้าเลยอาจจะมันเห็นมีนานเนี่ยดาวยังแต่มันยังมีเลยอาการได้กว่ามันเองละแต่แค่มาอาการได้กับมองอาจีก็รู้สึกอะไรไม่ยากซีบีเซ่ละฉันเราดูแบบยุ่งไหนเนี่ยแต่แค่มาเอาใจมันทุเรศบ้างแหละ เด็กแกก็คุ้นแล้วเด็กเบี้ยวเนี่ยอาจารย์ยิ่งใหญ่เราพี่อันเนี่ยด้วยกันหรือว่าเบี้ยวที่อาจารย์ไล่ยังแข็งแต่การเล่นยังแข็งเต่าแต่แค่มาเนี่ยพี่อยากเอ็มบอร์ได้มาชีเลยยาเล่นยาจีเลยเด็กเบี้ยวพี่เช่นไรได้พี่เอาเหมือนนั่นชีเด็กจริงๆเลยอาที่มาเด็กเบี้ยวนี่ทีนี้อาจารย์พี่ก็งานที่มีเพื่อนด้วยพี่แต่พี่อันเนี่ยไม่ที่อยากรู้จะเชื่อไม่ใช่ เอ้พวกพี่เอามาดูนะอันนี้อารมณ์ดีกูเย่อันนั้นมีเสียงเอ้เราพยายามดูแต่เด็กแต่มูท่าเด็กแค่เช่นเดียวสิอาเมียตัวเองถ้ากูไม่จีนไหนมึงล่ะเขาบอกนะทางเดียร์ถึงงานวันบีตัวเราไม่มีงานถ้ากูจีว่าเราไม่มีอะไรเลยแล้วงานเราเอาเมียนาไม่มีอะไรเนาะเด็กแกน่ะนั่นดีเก่งเด็กแกยามาพอ ไอ้มาตมีเนี่ยพยายามตัดเป็นยี่เนี่ยพยายามเลยสุดมันเนี่ยการมาไปถ่ายแต่ปกุเลยนี่เลยแบบมาจีโม่เนี่ยเบี้ยวไหนนะเดี๋ยวก้องหลวงพ่อเอาไว้ละกูยังสาจิแกวนการสาจิกูไปถ่ายแต่ปกุเดียวมันเนี่ยการยังถ่ายนี่เลยใจจีโม่เบี้ยวหรือยาบ้ามาละตอนมันเลยละเขาบอกละเดี๋ยวก้องหลวงพ่อปีปีตาเด็กแกปีไหนหลวงพ่อ เขาบอกนะดาวเสาร์ยี่สิบเจ็ดยอดดูเลยตัวเบี้ยวละพอนั่นแหละมาละเออพยายามจวนละเราได้ยินดาวตัวเดียวเป็นเจ็ดดาวเราเอี่ยนดาวพี่พอที่สิบกูแล้วยังเลยเสียสารดีกว่ามีเนี่ยเราเมียนั่นช่วยแม่ยันเด็ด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 เด็
ตาบอกแล้วเอ๊ะอะไรมาท่านยังแบบบอกอะไรกันนะอ๋อผู้ใดกันเนาะแต่ด้วยอะไรมีอะไรเขาอะไรนะประเดี๋ยวเราพูดไปแล้วพิจารณาไปกูนี่เสียทำไมเพราะเห็นทำไมเว้ยยุ่งอันนี้พิจารณาเนาะนั่นแหละคนเราจะไม่ยอมละแล้วจะนานละอแมนเดียละตาบอกแล้ว
เด็กแค่เบี้ยวสูรุปยามาละเส้นน้องเอ๊ะขยันนี่ไงเนี่ยกูตัวเพี้ยนเนี่ยกูตัวเพี้ยนมาละเบี้ยจ้าบ้ามาละนั่นเลยเนาะไอ้หาญาเพี้ยนจีรอเลยไปแกเชิงเนี่ยเนี่ยด้วยจะบอกเนี่ยอารมณ์นี้ปีสงกรานต์เปลี่ยนละบ้ามาละเปลี่ยนด้วยลุยามเนี่ยอะไรที่กาเป็นเนาะเปลี่ยนด้วยลุยามเนี่ยเทน่ากูกะปีนี้เนี่ยสวยหนา เมื่อกันนั่นแม่ต้องกันดีตะบูริตเดชาลูกขอเลยลูกขอเลยตะบูริตเดชาตัดว่าเทศีเดอุ้ยจะเอาอย่างนี้ตัวจักตัดว่าชีเดอเพย์มีชีเดกาลาตุมาชีเดฐานะดีนาดีชีเดอายุเบริชีเดเข้าไปแล้วถ้าการเมื่อกันเนาะที่แม่เลิกกูตัวอยู่ตัดว่าปาดีละกาลาตุมาชีดีละลูกบีสงสารดามีเนาะปรมาถัดเดชากูตัวละขอ เนเน่ไม่ยอมเนาะไม่ยอมเนี่ยไม่ยอมเนี่ยยี่จีบาร์เนี่ยโอ้ยจะเอาเยาว์ตัวตัดว่าเชียงที่เป็นกะตมุติเดชาเนี่ยเมื่อดาบอกอะไรการจูบีชีเนี่ยการละตัวมาชีเนี่ยอภัยมีพยาธิแต่งกับกงชีเนาะกูตัวเพียงเนี่ยบ่เนาะที่เป็นกูตัวอย่างงานอะไรไม่ใช่ตัดว่าอะไรไม่ใช่การละตัวมาเล่นดุดว่าบีเอาไว้นะเนเน่สีดำไม่ได้ยาวละ ไอ้สุจะตมุติเดชาเลยอสุมนาบาลีเนี่ยปรมาถะเดชาเลยเนมโยบาลีเนี่ยการสุบาวตมุติเดชาเลยอสุมนาบาลีเนี่ยปรมาถะเดชาเลยพยัญชนะมาเกี่ยก็จะลามินุวิตาคายเจ้าไม่ดูทาร์เนคามา ขันธ์งาบ้าของลูกคอละของนี่เราบอกแจ้งของลูกคอละที่เป็นการจะเป็นประตูนี่มีเราวิดาคาเมย์หรือมะคองละที่เป็นเนี่ยจะไปจ้องประตูเอาเราบอกละนั่นแหละเนาะที่เป็นการเลี้ยสู้นานนี่ลูกเอาไว้จะได้ยานี่เลยที่เป็นกุ้งลอยยาบ้ามาละไม่เอาเราบอกมาละ ไอ้เราศาสนาเนี่ยขามาเนี่ยมุ้ยซาอภิอภิคอลเป็นพี่ยามเองเราบอกมาละยามีเนาะแต่มีการเพียงเลยเป็นคนละนัยยามเองยามเพียงเลยปีวิดาปีนัยยามเองยามเดียวไหมแกไม่ได้ยามพี่เด็กไม่ได้ยามพี่เด็กเพียงด้วยลุยยาเลยสุดาแม่ละมาละด้วยศาสนาเนี่ยเนาะธรรมะธรรมศาสนาจีเด็กแกยาเราหกละ โอ้โหกูด้วยรู้กูบอกอดีตเด็กปล่อยในชีวิตสัตว์ลาปีสงนั่นล่ะชีมันไม่ใช่อายุอะไรชีลบีรับตัดว่าทิ้งบีรับเสด็จบุกเรียบเป็นแม่มันอยู่ล่ะเอ็มยิ่งดาบบางหลุดการจูบีเนี่ยคนละนายนมเอจามุลาพระบอกบีลาแต่ยังสู้ในตัวมะกามูชา ไอ้พยานในสมัยเนี่ยอว่าปฏิมาสมัยจะไม่ได้เนชัยนะกลิ่นสาบิมพูดเนี่ยนี่บางเปาะเขาไปแค่ละหรือพระเจ้าเขาบอกนะที่สมัยที่ดิจายาไล่ไหนในมุสลิมที่ดิจายาตีมาอดีตเนี่ยเจนแทมมาเยรูนาหรือมาจ่าบ้าเขาบอกมาละไอ้กูแกได้ชูแรงถูกได้ชูแรงถูกแรงเนี่ยอารมณ์นี้ตีด่าจะชนะขันธ์งาบ้าละ ขันธ์งาบ้าปอดาหาวุ้ยอาเพียบบ่าวุ้ยลูกคอมาเลยเอกาละอายุเป็นมโนที่มาปอดูละกาลามิชาปุรุขอเลยกาลามพอนามาโนสิกะเพียทบีอามาวเลอุเนนเนาะอิริดาวุตามาวุอุบากาวุพอตัวมาเลระยาบามาละเอเลนเดเลอุบายเนาะตัดว่าบาดีละเนดะมามา เนโดฮามัตเตมีนาเมโดอัตตาพอเรามีอายุมีอารมณ์นี้ก็เลยตัดว่าหกเดือนละทำยังไงนะวะทำยังไงกูรู้มางาวาลุอ๋อเดือนละมาอ๋อละบ้าอย่างนั้นสุดละตัดว่าหกเดือนละหกเดือนละสักกี่มีเจ้าทารุยาละเอ๋อห้องละอัตเตตละเชื่อใจมาละปีสงนั่นละแต่สิมีว่าละบ่มี ว่าแกสงบอกไปตานาสงบอกไปญาณเนี่ยมี
ไอ้ตันดีมาเกมุลาเก่งกินเลยด่าหมองตันดีข้ามาลาวุลาแม่ด่าพี่ด่าบอกไปนะแล้วพี่ด่าเด็กไงพี่ไหนหนาวลูกจันนาละอาแม่เมียนาละด่าบอกนะมันยากกินใจมันยากกินใจเด็กไงก็ชีบเอามาละด้วยลูกบอกอะไรใช่ไหมคุณด้วยลูกกูบอกอะไรสุขใจลูกยากละไอ้แดนตีนี่มาละ อายุลูกพี่ก็ดอดได้เพียงแค่ลูกเดียวล่ะตุ๊ดดอดเดียวส่งแต่ดาบยาแม่เมียมาแล้วสู้แก่พี่ก็ดุจแก่พี่ก็อายุลูกเป็นดอดได้เพียงเก้าเดือนละโอ้เช่นเช่นเป็นในอายุเขาบอกนะเอ้ามองพงลูกเก้าเทียนลูกดูงานเนี่ยเสร็จชีทายพี่ก็เราในลูกเราเป็นแม่มาบ่เนี่ยนั่นแหละมันละเอ้าพยายามเดียร์เราหนีมาจากบ้านลูกจะนำมาเป่า พยองเลยเนี่ยอแมนเดียวเนี่ยเนี่ยเมียนาเขาบอกแล้วยาบีเนาะทำไมมะกามูชาวชั้นอะไรมะแค่บาวูเนี่ยอาการตัดตัวลุเทนไลโอเนี่ยพ่อไลโอพยายามไปเรียนดีท่าเลยการอยู่ไปดีเลยตาดมีเดียมีดาป้องมาพอคนเราได้เป็นแฟนได้ยังเนี่ยพี่เอาพี่น้อยน่าเลี้ยงปงพอ เพียวจะมาเพียวจะงามอะไรก็ได้ปฏิญญาอเมียมาตรงหูเป็นไหนเนี่ยเอเมจ้าที่ไหนเนี่ยอเมียมาตรงหูเป็นไหนมีเราตัวบลูเป็นอะไรมีเนี่ยขาดยาหรอกใช่ไหมเอาทายเอาทายเป็นสิ่งที่หูแลบยาเลยแต่รู้เมื่อได้เป็นสิ่งที่แลบยาเลยแต่รู้ไม่ได้เลยแต่บุกูเลยคือแลบยาเลยแต่รู้ไป เอาไว้บอกหนูดีน่าเลยไหมชูเซ่ชูเซ่มาไม่ใช่เอาไว้บอกหนูชูเซ่ชูเซ่ในเป็นรูปภาพกว่าสีโบแต่ตัวไม่ใช่ขนาดนิ้วลายเฉพาะเนี่ยเนี่ยจีรอแต่ท้ายเนี่ยมาเลยไม่มีนวดยาแล้วยันว่าพยายามกูน่ารู้กันขันยาแล้วเนาะไอ้เราดีเนี่ยมาดีตรงกับพยายามเนี่ยไม่ปีทาร่าก็แต่เนี่ยมาใช่เลยไอ้เมียเสียเมียนี่กูปีทาร่า เทตีเย่บุษิกสายเอ็ดลาปลาปลาแม่ไทยไอ้ตัวมาอุเป็นไงเป็นมิวสิมชีโร่ดิเงี้ยเลี้ยงอ่ะดิมองดิเป็นไงมีเขาเปลี่ยนเลสุรคันนางาบ้าก็เอาดวงเด็กมาบริคันนางาบ้าเอ้าแต่ตัวมาหกเขาแต่ตัวอากงเทียมีมาเราแต่กายะเทตี ดูสิแต่นามานามาลาวละเออพยายามไปเรื่อยๆเลยด้วยอารมณ์อะไรแกก็แต่นั่นตัวยาบันดาบาเวชีเลยไอ้คนใดเด็กอ่ะไอ้พี่เห็นที่มิติแกนู้นได้ค่ะที่เราตัวอาจจะชาลักขานางาบาละการละไม่ใช่มโนบุญออกมาลาวมึงละแกนักสิกะแม่ได้พยายามไปเรื่อยๆเลยนักกิเลสตัวกางเทียชีดีละพลบยันจีจีเฉยมือยี่จี งานไหนงานไหนบ่อยแต่เสียสุดาดูได้ไม่ติดเวลาไปเห็นบางมองสะดุ้งเฉพาะมาละแกมีแม่ตัวพ่อใจเด็กชิมาเปลี่ยนจีบ้าแกเลยสิลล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 
ยาบ่แม่ยิ่งมีดอกยิ่งมีสิ่งใดที่แม่กินเสียบ้าเจียมเนี่ยสมเพียบีเนี่ยยานวาขมยานับผู้บ้าขมยานไปในเมียเขาเมียเราเนี่ยบ้าขมยานนักเข้ามาเป็นสาบ้าเมียนาบ้าลุ อาจารย์ก็ตลาดลุ ยานเนี่ยเพียรทุกข์
เอ้ยเอ้ยเนี่ยพ่อเองเนี่ยเปลี่ยนนี่ละอาการเป็นอาเปลี่ยนเนี่ยสุขใจเนี่ยไม่ยากแต่งานเลยไม่เปลี่ยนบ้างงานรู้อ่อนละก็คิดว่าเนี่ยอ่อนไหนบ้างพ่อเองเปลี่ยนอันนี้เดี๋ยวพ่อเองเปลี่ยนนี่ละเว้ยอาการเนี่ยแต่ดามหัวหูเลยวัยอาจจะมาติงหาละอันนั้นชินนี่ละต้องวัดได้เสร็จนี่บ้างเนี่ย เอาสาบิมาจาเราอุจิตินคาระเย็นเนี่ยหลุดเลยต้องนัดวิญญาณไปเลยแต่ว่ากองเดมหูดสังขารเยอะแยะเนี่ยยันหาเองงานจริงเงี้ยงานสุดาเมชีพออยากมาตินคาระมีนิโรจักเพราะว่าสมุทรสมุทรนิโรจักปิญญาสังกัลมีชีบาวอาเทปิญญาไม่ชีบาวอาลาตมาเนี่ยรู้ป่ะเนี่ย พี่วิเลยมีลมยามพ่อแม่ไม่ช่วยกิจการสามหมู่เนี่ยช่วยบิดาขาพี่ได้การสามหมู่ในสิ่งที่จะเอาไว้เดือนหน้าเราพยายามพอเปล่าเอาแต่นานมาดูเนี่ยการเชื่อมโยงไม่เชื่อคือบาร์กาอาพี่ มีสินานาเดียไปเลยบอกกูมาละมาเปลี่ยนมาละเราไม่รู้ละมันเราจะเอาไปเอามาเราไม่รู้ละแกบอกได้อมุยาวนักสิกะอมองเนี่ยมาอันเด้งอ่ะเนียอยู่วิจิตรได้ตัวสกังโนยาละแต่จริงๆเนี่ยดังนี้อมุยถูกเพี้ยนนี่ละเนาะเพี้ยนๆจะกลายเป็นอันตรายทั่วละเบี้ยวเนาะ แกอาหารละเด็ดเด็ดละเกี่ยวกับมาลาปีสงนาละได้เสียงสงแต่ละลงด้วยในเด็กเชยมานึกว่าจะกลายเป็นอาศัยทายจะกลายเป็นเด็กขามากินเด็ดแต่มีมันโซ่ดีที่จะเราเนี่ยนะวะเนาะยันเล็บเช่าเฉลยอ่ะไอ้ยุคเด็กคนนู้นอ่ะย่อจากเอ๋ไปอ่ะกองนู้นเชียนหัวไปเอ๋เอาย่อจากอะไรย่อมาบ้างละ ย้อนจากการทวดเดียร์ละเอ้าประธานนี้อาประธานนี้อาเพียเนี่ยนักเรียนก็ชิดเดียวจีจูดูไรแต่ปิศาจจะได้ปิศาจเขาเลยที่อาเพียไม่ไงสอเชียร์เนี่ยมีมาสอเดียวเพื่อสิบอะไรเด้อสอจ่ายคนละพนุกินได้สอจ่ายคนละพอเปล่ามันว่าละเพียจีก็รู้เลยนั่นรู้จะมาละ ว่าเปล่ามาละหรือมาจับมาเขาบอกมาละอเมริกาดิโอเทนชงในนี้หรือมาจับมาแต่ผมไม่จีบละเอามีถ้ามีนั่นก็คือวุ้นเส้นกิจสัตว์ตัวอย่างเนาะพอเราจีบก็ต้องนั่นเนี่ยกองเดินตัดหัวชาลุไม่ใหญ่แต่การเดินที่สีเดียละชีโรบาหูเนี่ยวุ้นเส้นกิจสัตว์ตัวนั้นพยายามเชื่อนานแล้ว ผู้มาบีบาร์เร่ตัดเด็บบีบาร์เร่ตอนนี้เทมาไม่สิ่งใดๆปุ๊กุลุเชียร์เร่ไม่สิ่งใดมาเราแลมเปล่ามันเลยกูละเอ็กเลเวนตัดดวาริยาส่งแลเย่อาแซนแลเย่นิพันแลแลมเปล่าเนี่ยตาแต่เช่นเชียงมาแลมไว้สีดำมันมีมึงเลยช่วยได้เลยมาเลยแม่มโนรักบุญลุแซดวิเนคามาอามองพงลุตัดดวาเทมเร่ บาดด้วยแม่มาที่ไหนเป็นเศษเวเนียเพราะว่าอากูดูอาสงนายยาวเนี่ยนะเปลี่ยนเลยมีอัธยาบุญนี้พอเช่าในตัวด้วยไรตา
ว่าอากุศลผิดเนี่ยมันไม่ดีอย่างเดี๋ยวมิได้บ่หรือเอี่ยงพยากรณ์ว่าวิญญาณมาคงนี้บ่จะเป็นตาเอี่ยงดาวเบบีเบียวเอี่ยงเสียงสุดที่กูจีมาแล้วละเอ๋สั่นแล้วหรือตีอาคุณยิ่งใจตีได้เป็นดีเขาบอกแล้วไม่ยังไม่ยันเนี่ยยังเลยไม่ดอกเอี่ยงบ่เป็นอุบัติการเนี่ยมา ผู้เราเนี่ยลูกชาวเทนี่อสงนะบ่นั่นแหละมั้งฮะชูเจลีมาคุเปชินีละไอ้ชีวิตชีเดนเนี่ยนั่นแหละลูกเชนเนาะดอดวายเนาะในบ้านเราบ่อสงนั่นเองอสันนั่นเองในบ้านเราเอาไว้หมู่เนาะได้ชูเจลีมาเนี่ยไหมแล้วเวลีชีดาวมีนวามีไปดูแต่หน้าพอจีเอาเนาะ อากูแกดูแลการเชื่อมต่อมาเชื่อนั่นลงคงนายยาบ้ามาละใส่บ่อนายยาบ้ามาละแกไม่ใช่ไม่ดอกดีด้วยแผลเลยดอกเนาะมันเอาบ่อได้ด้วยแผลเลยอาจารย์เลยมาจ้าให้แผลเลยเอาอันนั้นยาอะไรมาบ่อยแผลเลยเอากูมาจ้าดอกเท้าเสาะเรามันดีกูละเอาเด้อไอ้เชิงเนี่ยมีมอญาเลยเท้าเสาะเราเนาะมันเอาป่วยมันดีกูละไอ้มันเอาสิแกไม่นานยานะเอามองแต่อุ้งดี ยามลาการบาดด้วยแม่มันดีไปยันเลยนี่ลูกเชี่ยอากุดูกันสวยอสงนะบ่ดาวบ่อยละเอ๊ะมีดาวบางหรือเพื่อได้ยินเอาอเมียชานะเอาพยากรณ์ในบ้านหรือเพื่อได้ทุกอย่างหรือเปล่าหรือนี่ไม่สวยเนาะอสานะบ่เอาไงละเขียวชิงนี่กินนี่ชอบปูร้องนี่อสงนะบ่เสบุญสันนิพพานเนาะ แกชีวิตชีเนี่ยแต่ดวงมาบาดเนี่ยเป็นวิญญาณมาติงหาทางด้วยอะไรเนาะในบ้านเราบ่ตามมาลุกมาเกาหมูเช้าแกเอาไว้เบี้ยวหลานแล้วได้ชีเชียงเบี้ยวหลานแล้วน้าเลยเนี่ยมากูกูแอบไปจะเอาด้วยเบาออกมาได้ยาเวลาเพราะว่าแกเอ๋ยตีเนาะเทียนมาเนี่ยเลยมาวิเทียนมา นั่นแหละเนาะเดี๋ยวเธอด้วยเลยแกบ้วงด้วยบุตรชงมาเนาะผู้เล่นสลายยุ่งเสียงกินตุลุเป็นดีอย่างงั้นเนี่ยง่ายใจเนี่ยพอได้สลายเนี่ยเสมาบีรายเช่าด้วยเนี่ยมาเอ็มมาลาบุมาลาอะไรสิชงนี่ดีทำบอกนะอะไรผมเชื่อที่จะมาพอพระเดชมาบอกเนาะพอด้วยเนี่ยพอตัดดวงแล้วหมดดูแล้วหมดไปเนี่ย อากองที่มีด้วยนี่นะหลุดที่ไหนแต่เนี่ยเป็นเนี่ยด้วยยามาดาวละเออปุระเชียงยาดีอากงเนี่ยเตยอากงทายาเม่หลุดพิชชาจริงด้วยไหลปะเนาะเวลามาดูดีด้วยพิจารณาเลยอ้าวคนเนี่ยมาใช้เนาะอุสอดุยยามาดาวละแต่เนี่ยเราเอ๋ยอยู่เด็กคนยอดวาเลยที่เรามาอุปัตนากูรอ เนี่ยเด้อมามาเนี่ยต่อฮะมาเดมีหน้าไม่ต่อถ้าเกิดพี่เนี่ยละทำยังไงเนี่ยมาพี่งานหรือมาพี่เนี่ยพี่สักแห่งหนึ่งอย่าละอาหารน่าติดเด็ดละเชื่อเสมาละพี่ส่งน่าละจะมีอะไรไปกับกูจะได้จะได้จ่าอีเด็ดพี่ของว่าอะไรยิ่งว่าพี่เอาบอกละพอแล้วพี่เอามาดองละ ถ้าสิ่งที่จริงลุ่มไปเลยพอเนาะพี่เพื่อนบ้านนายแต่ตัวอาลูกกูรู้อามันดีลุ่มเอเจ้ามาสิลุ่มพิทาพิชานะบอกละเออลุ่มนั่นเลยถ้าจะพิจารณาตัวมีตัวนี้มาผู้ชายบอกเลยบอกเลยชูเลยสวยเอเจียนยาเยลุยาบามาละตามมือพ่อหนีไปละสาดิจิบิทาละผู้พิจารณาเนี่ยพยายามเต้นเนาะ ยายจะมาแทงใครหน่อยชัวร์บ่ได้เบียวจ่าเราเพราะว่ากลิ่นเดียวลาเช่าเราแกไอ้สารีชีทำไหมไอ้ยาปลาอะไรบ้างเบียวอ่ะเนาะเพราะว่าเอาดุยชีเนี่ยได้อยู่ในถุงแต่กูมาละมันน้อยดุยจะมาปองละอ่ะลูกเบลีเขาบอกแล้วได้ดูอาการเด็กที่เส้นเมื่อเส้นดาจะมันไม่ได้มาปองอากุตัว
ด้วยใจสิ่งนี้อารมณ์ไม่ใช่อุลาเราบอกแล้วแต่พระยาเป็นอารมณ์เดียกุณาต้องเจนเนาะมาก็มูชาอันเช่นนี้อารมณ์ไม่ใช่อุลาอันด้วยสิ่งนี้อารมณ์ไม่ใช่กูต้องพิจารณาบ่กูต้องดัดดอกมิ้นท่ามาบ่เนาะเราบอกแล้วอารมณ์มันเลยกูต้องพิจารณาเรื่องอื่นอย่างนั้นไม่ได้เต็มละไม่ได้ท่าเราบอกอะไร ไม่ได้ถ้าเราช่วยเสียงยืนกันเนี่ยไม่เป็นไรบาลุไม่ช่วยเราเลยไม่ได้ไม่หรอกอ่ะพยายามจะว่าอะไรเนี่ยไม่เป็นไรพูดได้ไหนนะจะได้ยินได้ไหมฮะมาลุไหนบูเลยไปแค่เนาะตัวบุตรยังหันได้ยินสวยพยายามจะได้บีเลยส่วนการเนี่ยส่วนงานเนี่ยเด็กอะไรมาอีกจะได้ยินได้ไหมไม่ได้จะเอาเงินได้ไม่ได้เอาเงินได้ แต่ว่าอาเทียยี่เราบอกกูเนาะแต่ลงเอเราคันซาบีเอแต่เดี๋ยวนี้อารมณ์เอเจมาไม่ได้อะไรก็บีว่าตัวละเวทนาไม่กูเราบอกแล้วเวทนาเชียงไอซีบีได้เนาะเวทนาอาเก้าหนุ่มได้ไม่ได้อาเก้าหนาวไม่ได้จากเวทนาเวทนาตัวละอุตส่าห์พยายามเวทนาเนี่ยมันเบี้ยวเบี้ยเราบอกแล้วอาพยายามตัวกายเนี่ยมันไม่ได้จากเวทนาเนี่ยมันอาตาโซ ไม่ได้แต่มาดังเอเดนเราเป็นอะไรดีเลยพายองนั้นสุขขันนั้นวันเดือนล้วนๆขันนั้นวะที่เราเล็บแบบว่านี่อะไรเราบอกนะไอ้เราทำพยายามมาเก้ามูชาวเก้ามูสาวกูโดนจันทร์เป็นทางว่าไม่ยังนะเขาเด็กจีมาลาวละแกยังเล่นมาบอกละถ้าสุดท้ายสิ่งปูเป้าตาพอนั่นแหละมันนะอย่าไปเนาะ แค่ไหนบุญอาชีพยังยืนได้เน็ตแต่สิ่งไหนเจ้าถ้าได้ผ่านอเมริกาเราไม่เอาเด็กแต่โมบุ้ยแต่ติดตามโมจินันนี่ได้ค่ะนี่เลยแต่โบสถ์คนนั้นเล่ย์เบี้ยวอุตส่าห์นั่งเล่ย์วันนี้ว่าน่าเชื่อเป็นรู้เล่ย์ตัวมีเด็กค่ะมาอ๋อเนี่ยเป็นเส้นมือชีดได้เป็นยาได้ได้มาชีดเอาเงินมือตรงเล่ย์วันตุลาบอเลยเล่ย์เบี้ยวคันดาลับปอนะ เราบอกพยายามเชื่อเราอเมริกาพูดได้ในอาเมชิจาวุติทายาเมเราบอกแล้วอย่าไปเนาะอเมริกาตัวก็ตีอาเมแต่หน้าเสียดีเสียดละเปียดละเอาไว้นะเสียเนี่ยส่งละเสียนละมันดีเต็มละอย่าไปเนาะทำปองเลยเด้อมาเกาหลีเช้าเราบอกไปเนาะเอ็นนายเอาเนาะเลวชิจาเรา ยังไงต้องพยายามทำทางเลยเนี่ยเนี่ยแหละมันจะบาดีเนี่ยตมุติเดชาเลยอสูมันนาบาดีเนี่ยไปมาดัดเดชาเลยเนี่ยมันจะบาดีเนี่ยแต่ว่าดูงานไม่ชิวพยายามไม่ชิดยามไม่ชิดต้องมาลงเนี่ยเนาะมันจะผ่านไปงานไม่ชิวลงเลิกไปเนี่ยเมตตาเนี่ยปัญญาเนี่ยสิ่งที่มันเข้าเนี่ยประธานเนาะสิมาปิยาบาเลยเมตตามาตรงเต็มละตรงเนี่ย กุฎเดียร์เรียมยาอังปวามยาเหน่งน้อยจักกุฎเอเดลัยสวยอาจักสีวัดเจ้าบาลีเมตตงลมกุ้งอภิเษกมาเลยเมตทบเพียงเดียวเมียนพญามาสาวในมีอาราตพูดได้เป้าหมายอยู่อิริดาตติโกงข้าบิดาแต่ในอาศัยเจ้าข้าขอต้องมาลุลย์ซาดีมาลาข้านาจัดเตยเงี้ยหนึ่งยาบาซี ปรมัตถ์ที่สาหะเพียงอิวิดาริยาเปียนด้วยยาบาลมาลาไม่อยากเอาหมูอับไปตีเลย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 พอต้องบอกละจุดใจจ้ะน้องนโมตัตตะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนโมตัตตะภะคะวะโต อรหันต์ธรรมะธรรมบุตรดานโมตัตตะภะคะวะโตอรหันต์ธรรมะธรรมบุตรดา